물속에 살아있는 보석 아울로트를 아시나요? 구독과 좋아요 부탁드려요. 아울로트는 멕시코에 서식하는 수중 동물로 독특한 외모를 가지고 있습니다. 특히 머리 양쪽에 가지처럼 뻗어있는 외부 아가미가 인상적입니다. 또한 다양한 색상으로 존재하며 주로 흰색, 검은색, 회색 등이 있습니다. 재생 능력이 뛰어난 것으로도 유명합니다. 팔과 다리뿐만 아니라 심장이나 척수 같은 주요 장기도 재생할 수 있습니다. 이러한 특성 때문에 과학 연구의 중요한 대상이 되고 있습니다. 하지만 현재 아울로틀은 멸종 위기종으로 분류되고 있습니다. 서식지 파괴와 오염, 외래종 도입 등으로 개체 수가 급격히 감소하고 있습니다. 보호 노력이 절실히 필요한 상황입니다. 구독과 좋아요 부탁드립니다.